baile de favela. Na Amazônia, baile de favela. एक बात बताओ, Autobots transform and roll up. Autobots transform and roll up. नहीं, ऐसा नहीं चलेगा। जलने वाले तो जलकर मर जाएंगे और हम स्मार्ट होते जाएंगे। कौसल्या सुप्रजा रामा पूर्वा संध्या प्रवर्तते बुद्धिस्तनरसार्धूला कर्तव्यं दैवमान्विकम्। ఏంటి మనోడు జగదీస్తాడు అనుకుంటే శ్లోకం రాసినాడు ఏంటి? అతను ఫస్ట్ అలాగే స్టార్ట్ చేస్తారు సార్. అమెరికా చూసినా, ఆస్ట్రేలియా చూసినా, న్యూజిలాండ్ చూసినా, న్యూయార్క్ చూసినా, ఆడ చూసినా, ఈడ చూసినా, యాడ చూసినా నాటు డాన్స్ నాకు తగలేదు. గోవిందా గోవిందా, ఇప్పుడు స్టార్ట్ చేయమంటావా? అమ్మాయి మనసులో అబ్బాయి దూరేసి కిటకిటలే పెట్టేస్తే ఏమైతాది? మంచి బీట్ వస్తుంది, పిచ్చి పాట వస్తుంది. అమ్మా ట్యూన్ చేంజ్. కల్గోడి స్టైల్ నాటుకొట్టు బీట్ దుమ్ములు పే డాన్స్ స్టైల్ బేబీ జిందాబాద్. స్టైల్ స్టైల్ నాటు స్టైల్ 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 అదర్ స్టైల్ ఇది అందరి స్టైల్. Oi, hero! So you think you can dance, ah?